เฮ็ดหยังบัดนี้ เฮ็ดหยังก็ เฮ็ดแพ เฮ็ดแพ พิกัดอยู่ท่าไหลหลอด เขาเรียกว่าบ้านหยังก็คือบ้านเฮานี่ บ้านไหลหลอด บ้านโคกสะอาด บ้านโคกสะอาด อยู่ ว่าชื่อเก่าเขาชื่อดี ชื่อดั้งเดิมก็ไหลหลอด ไผมาก็ข้ามท่าไหลหลอดเนาะ ตะกี้มีแพ มีกับขี่แพนั่นบ่ ผู้เฒ่าพาว่ามาข้ามท่าไหลหลอดว่า ตอนนี้ยังก็เฮ็ดแพสะดุ้ง เฮ็ดผู้เดียวตินี่ สิได้ใช้บ่ปีนี้ มื้ออื่นมื้อฮื้อนี่ก็ขึ้น เอา มื้ออื่นมื้อฮื้อก็ยกแล้ว มื้ออื่นก็ขึ้นดงแล้วก็หันหน้าดึงท่าแล้วก็เฮ็ดเฮือนไว้นำ เฮ็ดตรงนี้ไว้นำ ปลาช่วงนี้เข้าดีบ่ เข้าดีเด้ มันเป็นหมู่ยามนี่ ปลาขาวสร้อย เทื่อเขาก็ได้เป็น 40 50 โล แต่เป็นร้อย บาทเดียว บาทเดียว บางเทื่อเขาได้เป็นร้อย 200 บัดน้ำในเขื่อนลำปาวเฮาตอนนี้น้ำหลายบ่ครับตอนนี้ บ่หลายแล้วเดี๋ยวนี้ ปีกายโนนบ่บก เป็นโนนเนี่ย โนนขนาด โนน ไปหาโพน เห็นโพน โพนกำลัง โพนกำลังบกแล้ว นี่เป็นหนองนี่ หนองเก่าตินี่ เออ เป็นหนอง หนองฮอดปูน โค้งไว้ปูน น้ำจากขาวๆ ปูน ปูนละปลาไปย่าง มาแต่ปูนละบ้านหนองไผ่ เฮ็ดแพสะดุ้งนี่ เบิ่งท่าทางนี่บ่เป็นตาลงทุนหลายดอกเนาะ เบิ่งทรงนี่ โอ้ย มันจ้างเขาอีหลีมันก็หมดหลายนั่นแหละ มันเป็นคือโครงเหล็ก โครงเหล็กเบิดหลาย กว่าเด้อน่ะ เห็นบ่ มันซื้อถัง คันบ่แพงก็บ่แพง ไม้ไผ่เนี่ยปลูกอยู่หัวนา ได้ยินข่าวว่า ไม้ก็อยู่หัวนาเบิด นะ นี่ไม้นี่ อันนี้ของก็อยู่หั่น พุ้นน่ะ พุ้นน่ะ ไม้ไผ่อยู่หัวนา เพิ่นว่า หัวนาพุ้นแล้วพุ้น ปีนี้สิได้ทุนคืนบ่ปีนี้ บ่ได้อยู่บ่ บ่ได้ลงทุนหลายแหม แม่นเด้อ บ่ได้จ้างหมู่ บ่ค่อยได้จ้างหมู่ สะดุ้งเฮาก็มี สะดุ้งเก่าก็มีแล้วแม่นบ่ ไม้ก็เอาไม้ให้เขา บัดนี้เขานี่เฮ็ดนามันนำบ่ เฮ็ดนา เอ๊ะ นาก็เฮ็ด ปลาก็หา ห้วย เอาเงินเอาไว้ไสบัดนี้ โอ้ย ธนาคาร ไปถามหาก็บ่มีจักเทื่อแม่นบ่ บรรยากาศพี่น้อง พี่น้องท่าไหลหลอดเพิ่นว่าเฮ็ดสะดุ้งเก่ามา แพสะดุ้งเฮ็ดขึ้นมาใหม่นี่ใช้เวลาโดนปานใดในการใช้งาน โอ้ย 4 ปี 5 ปีนี่ 4 ปี 5 ปี อันนี้ตัวเก่ามันบ่นี่ ขนาด แต่ว่าอีบ่โดนแต่ซุมดุงมันนั่นล่ะ ครับ ลมแฮงแนมกับพาลง อัน เตียงมันน่ะ ครับ เตียงสะดุ้งมันน่ะ อันลมแฮงมันกับ โว้ย พาลง ช่วงปลาเข้านี่คักๆ น้ำแดงนี่ มื้อหนึ่งได้พอ 200 โลบ่ โอ้ย บางคนได้เป็นตัน ปานนั้นติ เออ ปลาน้ำแดงเด้ ปลาน้ำแดง เออ ปลาน้ำแดงได้หลาย สรุปมามีแต่กำไรแต่บ่มีขาดทุนตอนนี้ คันว่าคันมีราคาที่ดีเก่าใครเนี่ย ตอนนี้อันเพิ่นมารับโลจักบาทช่วงนี้ ช่วง เดี๋ยวนี้ก็มัน 10 กว่าบาทนึงว่ะ อัน 25 30 คือสิดีเนาะ โอ้ย เอามื้อละ 30,000 เลยสิ วังน้ำแดงนั่นกิโลละ 3 บาท ปลาสวาย ปลาสวายโล 3 บาท